แม่พรขอโทษพี่น้องจากใจอีหลี ขอโทษพี่น้องทุกคนนะคะ ขอโทษจากใจ เหตุการณ์ทุกๆอย่าง แม่พรคิดว่าเราผ่านทุกอย่างมาแล้ว เฮาผ่านมาเบิดซุแนว สิ่งใดเป็นแบบใด แม่พรเห็นเบิด เพราะว่าเป็นคนคุยเอง ผ่านทุกอย่างมาทุกอย่าง เหตุการณ์ต่างๆ แต่เฮาบ่เคยคิดว่า ทำไมต้องมาทำอย่างนี้ ล่าสุดแม่พร พีรดี ผู้บริหารสูงอีกคนหนึ่งของเพชรลำเพลิน ออกมาเคลื่อนไหว ไลฟ์สด น้ำตาแตกกลางไลฟ์ เป็นหยังต้องมาเฮ็ดแบบนี้ให้กัน ว่าซั่นเด้ สบายดี FC แฟนคลับเอ้ยเนาะ ต่อเนื่องจากศิลปินคนหนึ่งมีชื่อย่อว่าตัว ต ก็แล้วกัน ไปสร้างวีรกรรม เฮ็ดให้ทั้งเพชรลำเพลินต้องเสียอกเสียใจ เฮ็ดให้ผู้ใหญ่บ้าน เฮ็ดให้แม่พร พีรดี ต้องออกมาอัดคลิปฮ้องห่มฮ้องไห้ เสียอกเสียใจว่าเป็นหยังต้องเฮ็ดกันได้ลงคอแบบนี้ ท่านผู้ชม กะคันผู้ใดติดตามคลิปสองคลิปที่ผ่านมาที่ข้อยเฮ็ดเกี่ยวกับเพชรลำเพลิน พวกเจ้าก็คงจะฮู้แล้วล่ะว่า มันเกิดอีหยังขึ้นกันแท้ เกี่ยวกับศิลปินคนนี้ มันเกิดอีหยังขึ้นกันแท้กับวงเพชรลำเพลิน เป็นหยังประเด็นดราม่าจึงมาเรื่อยๆ บ่มีวงใดที่อยากสร้างประเด็นดราม่า บ่มีวงใดอยากให้มันเกิดประเด็นดราม่าแบบนี้จักหน่อย แต่ว่าสิ่งที่มันเกิดขึ้นน่ะ ตามที่ข้อยไปฟังไลฟ์สดของแม่พร พีรดีแล้ว ก็น่าเห็นอกเห็นใจ น้ำตาแตกน้ำตาไหล คนที่เขาเอามาเฮ็ดออดิชั่น ทุกคนตอนมาออดิชั่นนี่เขาเจ้าไลฟ์สดให้คนทั้งโลกได้เห็นเบิด ในเมื่อคนทั้งโลกหั้นได้เห็นแล้ว เจ้าพอมีชื่อแล้ว สมัยก่อนถามว่าข้อยฮู้บ่ จักคนคนนี้ข้อยบ่ฮู้ ศิลปินคนนี้ข้อยบ่ฮู้เลย ข้อยฮู้ชื่อศิลปินคนนี้ก็เพราะเพชรลำเพลิน เห็นบ่ล่ะ แม่นอยู่ว่าเพชรลำเพลินอาจจะบ่โด่งบ่ดัง อาจจะบ่เป็นวงที่มีงานหลายที่สุด แต่อย่างน้อยๆวงเพชรลำเพลินก็เฮ็ดให้คนที่บ่ฮู้จักเจ้าได้ฮู้จักเจ้า ออดิชั่นผ่านแล้ว ไปนั่งไลฟ์สดเปิดตัวนำเขาแล้ว แล้วเป็นหยังจึงว่าบ่อยู่นำเขา เขาเกียมที่จะสร้างสรรค์ผลงานร่วมกับเจ้าแล้ววางแผนเอาไว้แล้ว เจ้าบ่อยู่ เจ้าคิดช้าเกินไปหรือบ่ หรือว่าก่อนหน้านี้บ่มีคนเอาเจ้า แล้วเจ้าจึงมาสร้างกระแสชื่อเสียงอยู่กับวงเพชรลำเพลิน แล้วมีคนเห็นเจ้า ฮู้จักเจ้า แล้วสนใจเอาเจ้าไป เขาให้เงินหลายกว่าเขา เจ้าก็เลยไปนำเขาแบบนี้บ่ คนแบบนี้นี่มันคบบ่ได้ คือผู้ใหญ่บ้านสายจวดเว้า ในฐานะที่ข้อยเป็นคนลาวที่ติดตามข่าวหมอลำ ข้อยกล้าเว้าได้เลย คนคนนี้คบบ่ได้ จักมื้อหนึ่งคันว่ามันหักหลังเพชรลำเพลินได้ มันไปวงอื่นมันก็หักหลังได้ มันไปอยู่วงนั้น 2-3 เดือน วงนั้นให้ 2-3 พัน วงต่อมาให้ 4,000 มันไปจ้อย มันถิ่มวงไปกลางคัน โตนฮ้านกลางคันแน่นอน ท่านผู้ชมเอ้ย คนประเภทนี้น่ะ โอ้โหยเนาะ รายละเอียดจะเป็นแนวใด เรื่องราวจะเข้มข้นขนาดใด แม่พร พีรดี เปิดใจเต็มเปลือก ให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลยทุกคน ยังบ่ได้เฮ็ดอีหยังเลย ทำไมใจร้อนหรือว่าอะไรยังไงเปลี่ยนความคิด มาเฮ็ดมาสร้างติล่ะ มาเฮ็ดมาสร้าง มาเฮ็ดเอาติ โปรไฟล์อีหยังมันดี อ้าว ทำลงคลิปอะไร ลงอันใดอันใดก็ตาม แม่จะบอกทุกคนเลยว่า ไปแชร์ซอยกันลูก ผลักดันกันขึ้นไป เพื่อองค์กร เพื่องาน เพื่อให้เจ้าภาพเห็น ไปแชร์ซอยกันให้ลูก อ่ะ แชร์ลงเพจเรา แชร์ลงเฟซบุ๊กของแต่ละคน ร่วมด้วยช่วยกัน ว่าสิเป็นพ่อพ่อแม่แม่ ทีมงานพ่อฮักแม่ฮัก ทีมงานหลายๆคนที่เอาไปทำข่าว ร่วมด้วยช่วยกันจริงๆ เห็นบ่ ถ้าสมมุติว่า มาซอยแม่เนี่ย เอาจักปีหนึ่งเนี่ย คืออย่างต่ำปีหนึ่งอยู่แล้ว ผู้ใหญ่บ้านให้ทำสัญญา แกบ่ได้บังคับต้องเฮ็ดหลายเลย ปีหน้า ดีก็อยู่ บ่ดีก็ไปตั้งหลัก พ่อกับแม่ก็บ่ได้ว่า แต่มาหักลำกันอย่างเงี้ย พี่น้องเอ้ย มันเสียใจมาก บ่ได้โทษเขาดอก แม่บ่เคยโทษ เพราะหยัง เขาอาจจะคิดว่าอยู่นี่เขาคงจะบ่ได้เกิดอะเนาะ คำว่าบ่ได้เกิด อ่ะ คิดเบิ่งพี่น้อง อ่ะ งานก็บ่มี อันนี้มันเป็นเรื่องที่ คันเว้าคำนี้เนาะพี่น้อง มันตอกย้ำมากเลยนะ มันตอกย้ำความรู้สึกมากๆ คำว่า คุณไม่มีงาน วงก็ไม่มีงานให้ผมไง ที่คอมเมนต์น่ะ ที่อ่านเมื่อกี้อะ ตอกย้ำเลยเด้ คันสิคิดแบบนี้อะ ตั้งแต่ตอนแรกเลย แล้วมาทำไม เอาให้ถามมาทำไม มาเฮ็ดหยัง บอกตั้งแต่มื้อนั้นก็แล้ว แม่ก็จะบ่ได้ตั้งชื่อให้เลย ไม่ต้อง อันนี้คือความหมายคือว่า เห็นบ่ เอฟซี แฟนคลับ น่าสงสารที่สุดก็คือแม่พร จุกอกจุกใจ อุตส่าห์ประกาศออกไปแล้วว่า คนคนนี้ ศิลปินคนนี้จะร่วมทัพเพชรลำเพลิน ผ่านไปบ่ฮอดอาทิตย์ หายไปวับ มันเฮ็ดให้ผู้บริหารเสียหน้าเสียตาทางสังคมหลาย เสียหน้าเสียตา เบื้องตื้นลึกหน้าบานพวกเจ้าลมกันแนวใดบ่ฮู้ แต่ข้อยคิดว่าก่อนที่วงหมอลำวงหนึ่งจะออกมาประกาศว่าศิลปินคนนี้ร่วมทัพนำตนเอง ก็คงจะต้องได้โอ้ลมกันแล้วติ คันอยู่บ่อยู่มีเพียงแต่ออดิชั่น แล้วไปประกาศอยู่ในตอนออดิชั่นว่า โอ้ ผ่าน คนนี้ผ่านเด้อ แล้วอยู่บ่อยู่สิมาประกาศเพียงคนเดียวมันก็เป็นไปบ่ได้ มันต้องมีการลมกันผ่าน แล้วเจ้าสิเอาค่าโตเท่าใด วงจะให้ค่าโตเท่าใด มันมีการโอ้ลมกันแล้ว ก่อนที่เขาเจ้าสิมาประกาศออกอย่างเป็นทางการว่า ตัดสินใจอยู่นำกัน ตัดสินใจร่วมฤดูกาลหน้านี้นำกันนะ มันคงเป็นไปบ่ได้ ออดิชั่นจบแล้วก็ คนนี้ผ่านอยู่ในออดิชั่นแล้วเขาสิมาประกาศทีเดียว โอ้ พระเอกคนนี้เด้อ ตัดสินใจอยู่นำเฮา ศิลปินคนนี้เด้อ ร่วมทัพเพชรลำเพลิน มันคงเป็นไปบ่ได้ มันก็ต้องได้ลมกันเรื่องค่าตรงเรื่องค่าโตนู่นนี่นั่นก่อน ได้ยินข่าวๆ ว่าค่าโตน้อย ค่าโตน้อย แต่คุณภาพเจ้าได้บ่ มาตรฐานเจ้าได้บ่ คันกรณีว่าเจ้าเก่งจริงนะ วงเบอร์หนึ่งของเมืองไทยนี่ เขาก็คงเอาเจ้าไปร่วมงานแล้ว ถ้าวงนี้บ่ฮับศิลปิน ว่าตัวเองดังไปฮับ ไปร่วมงาน นั่นหมายความว่าศิลปินคนนี้มาตรฐานยังต่ำอยู่ ข้อยกล้าเว้าได้เลย มันมีวงวงหนึ่งนะ ที่เป็นเครือญาติกับวงเพชรลำเพลิน คันวงนั้นเลือกเอาไปอยู่ นั่นหมายความว่าเจ้าเก่งแท้ เจ้ามาตรฐานสูงแท้ แต่ถ้าวงนั้นยังบ่เอ่ยถึงเจ้าจักหน่อย นั่นแสดงว่า เจ้ายังบ่เก่งพอ เจ้าอยู่วงนี้ เจ้ายังอยากได้ค่าโตหลายส่ำกับวงดังๆ มันก็คงเป็นไปบ่ได้ แลหน้าเบิ่งตัวเองแหน่ ส่องกระจกเบิ่งตัวเองแหน่ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เอา คลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน เว้าแล้วเดือดแทนเพชรลำเพลินส่ำนา ท่านผู้ชมเอ้ย ฟังแบบนี้แล้วก็ได้ ฝากกดไลค์กดแชร์เพื่อเป็นกำลังแรงใจให้เพชรลำเพลิน โดยเฉพาะ เอฟซี แฟนคลับ ธิดาลาวบ้านศรีวิไล เอฟซี แฟนคลับของเพชรลำเพลิน เห็นแล้วพวกเจ้ารู้สึกแนวใด อยากประกอบความคิดความเห็น อยากคอมเมนต์ก็คอมเมนต์มาได้ทางใต้คอมเมนต์ มาแลกบทเรียนนำกัน ว่าศิลปินเฮ็ดแนวนี้มันถูกต้องบ่ ว่าวงเฮ็ดแนวนี้มันถูกต้องบ่ ก็ยินดีต้อนรับ ทาง เอฟซี แฟนคลับสองฟากฝ่ายก็แล้วกัน สามารถมาโต้แย้งกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี